네, 성능 제각각 냉장고 어떤 내용일까요? 네, 주부들이 키우고 싶은 두 가지가 있다고 합니다. 하나는 네. 자녀들의 키고요. 또 하나는 냉장고 크기랍니다. 그래서 그런지 요즘 냉장고 크기가 점점 커지는 추세인데요. 네. 어떻습니까? 지금 뭐 소본에서도 한번 예. 조사를 했다고 하죠? 그렇습니다. 저희 집에도 지금 뭐 한 700여 리터짜리가 있는데 900리터짜리가 요즘에 많이 나왔어요. 그러면서 여자들의 로망이라고 하죠. 좀 갖고 싶다라는 생각도 좀 많이 드는 것 같은데, 자, 주부들의 로망 냉장고에 대해서 제가 좀 설명을 해드리도록 하겠습니다. 자, 소비자원에서 국내 소비자들의 선호도가 높은 4도어형, 그러니까 문이 4개짜리인 900리터급 대형 냉장고 3종을 지금 비교해봤습니다. 냉장고 바꿀 때가 됐다 고민하시는 분들 참고 한번 해보시는 것도 좋을 것 같습니다. 자, 항목 저희가 한 4개 정도 뽑아봤는데요. 일단 소비 전력량과 디자인면입니다. 여름철 온도인 27도로 주변 온도를 설정해놓고 에너지 소비 효율이 2등급으로 똑같은 900리터짜리 대형 냉장고를 놓고 실험을 해봤습니다. 자, A사의 냉장고는 월에 43.4kW의 전기를 소모했고, B사의 냉장고는 51.4kW, 그리고 C사는 70kW의 전력을 사용했습니다. 1kW당 160원인 현행 전기요금으로 환산을 해보면, 자, A사 제품은 전기요금이 6,944원, B사는 8,224원, C사는 11,200원입니다. 한 달 동안 A사의 냉장고를 사용했을 때 C사보다 한 4,000원 정도의 전기요금을 아낄 수 있다는 계산이 나오죠. 하지만 디자인적인 측면에서 보면, 자, A사 같은 경우에는 홈바가 없죠. 그리고 B사와 C사는, 지금 C사 같은 경우에는 상단이 홈바로 되어 있고요. 그리고 B사 같은 경우에는 위에 도어를 열면 이중으로 열리기 때문에 냉장고를 항상 뭐 열었다 닫았다 매번 하지 않아도 돼서 전기요금을 일부 절약을 할 수가 있다라는 장점이 있었습니다. 자, 다음 항목으로는 냉각 시간과 채소실 보습률을 한번 보시죠. 냉장실 온도를 섭씨 20도에서 5도로 낮추는데 얼마나 시간이 걸렸느냐라는 걸 보는 게 냉각 시간 항목입니다. A사가 57분으로 가장 빨랐고, B사는 1시간 14분, C사가 1시간 39분으로 가장 오래 걸렸습니다. 채소실 보습률 같은 경우에는 채소실에서 100g의 물이 3일 후에 얼마나 남아있는지 측정을 해본 건데, A사가 94%, B사가 89%, C사가 88%의 수분이 남아있는 것으로 나타났습니다. 자, 도움이 좀 되셨습니까? 혹시 냉장고 바꾸실 계획 있는 집 있으십니까? 네, 정철진 평론가님 어떠세요? 네. 아직은 바꿀 계획이 없는 것 같은데. 네. 저 실험 놓고서 약간의 이제 A사 빼고 A사가 1위를 차지했는데 B사, C사가 좀 할 말이 있었던 것 같습니다. 왜냐면은 저게 디자인, 홈바 기능이 있지 않습니까? 네. 예. 쪼갤수록 엄밀히 말하면 열 효율, 이제 냉각 속도 같은 부분에서 떨어질 수밖에 없거든요. 그 냉각 속도라는 게 이제 문 열었다 닫았을 때 얼마나 빨리 온도를 낮춰주느냐라는 건데, 그 홈바 우리 디자인이 이뻐가지고 저렇게 된 건데 마치 저것을 하나의 측정 도구로 삼아서 이제 했다라는 게 B사, 네. C사는 아마 그런 좀 안타까움이 있을 겁니다. 근데 가전업계 경쟁이 굉장히 치열해지고 있잖아요. 점점 더 치열해지는 레드오션인데 이런 대형화 추세는 계속 될 것 같습니까? 어떻습니까? 그래서 냉장고가 사실 한 10년 전에 비해서 가격이 가장 많이 오른 저희 가전제품 예, 중에 굉장히 하나입니다. 비싸요. 한 10여 년 전만 해도 제가 저희 가전업계 출입할 때만 해도 냉장고 가격이 저러지 않았거든요. 네. 저러지 않았는데 제가 사실은 냉장고를 한 1, 2년 전에 바꿨습니다. 네. 그래서 마음 턱 놓고 바꾸라고 그랬더니 와이프가 제시하는 금액대를 보고 제가 깜짝 놀래가지고 뱉어놓은 마련이 있어서 취소는 못했는데, 네. 그렇게 냉장고가 커지고 있고 아마 차별화 때문에 세탁기나 냉장고는 계속 필요한, 반드시 필수품이기 때문에 그 가전 회사들의 경쟁은 뭐 언제까지도 계속될 것 같고요. 제 개인적인 입장입니다만은 냉장고가 저렇게 클 필요가 있나 의구심이 들어요. 남편들의 모든 의구심이 아닐까 싶어요. 예. 백색 가전 시장에 말씀하신 대표적으로 레드오션 시장이잖아요. 그러니까 우리나라 같은 경우 중국의 하이얼 이런 제품이 강하게 치고 올라오니까 사실 레드오션이 될 수밖에 없었는데 LG랑 삼성이 그거를 틈새를 들어가지고 사실 블루오션 시장을 개척하고 있는 것이죠. 대형 냉장고 시장. 그렇죠. 약간 럭셔리 전략으로 가는 겁니까? 럭셔리 전략으로 가고 지금 뭐 프리미엄 냉장고다 무슨 뭐 셀프 컬렉션이다 뭐 온갖
온갖 얘기들 나오고 있지 않습니까? 네. 각종 기능들을 거기다 첨가해가지고 그 레드오션 시장을 사실은 블루오션 시장으로 개척해 나가고 있는 중이거든요. 그래서 이제 우리나라 냉장고들이 그 프리미엄 시장에서 많은 평가를 받아서 미국과 북미에서도 아주 선전하고 있는 것 보면 여전히 시장은 널려 있는 것 같습니다. 우리가 공략하기에 따라서 기술 개발에 네. 따라서는 틈새 시장은 여전히 널려 있습니다. 네. 근데 저같이 네. 관심 없는 남자들 기준으로 보면 가격대가 어느 정도 된대 우리 저 박 기자님이. 제가 얼마 가격대가 전에 어느 정도입니까? 엄마 냉장고를 하나 사드렸는데 친정 어머니가 이사를 가셔서 뭐 싼 거는 한 200만 원, 싼 게 200만 원이고요. 비싼 거 말씀하셨던 뭐 셰프 컬렉션 같은 이름이 붙으면 1,000만 원짜리도 있더라고요. 냉장고가. 요즘 900리터가 또 예. 거의 대세가 한 됐더라고요. 3,400만 원대라고 보시죠. 예, 평균 3,400만 원. 600리터에서 900리터대로 예. 이렇게 비싸게 주고 산 냉장고 그냥 잘 써야 될 것 같은데요. 예, 저희가 그래서 냉장고 오래 쓰는 것 방법을 한번 준비해 봤습니다. 오래 쓰는 게 아무래도 돈 버는 방법이겠죠. 냉장고 음식은 80%만 채운다. 보통 100% 꽉꽉 채워놓지 않습니까? 냉장고와 또 벽면의 간격이 한 10cm 정도 떨어져 있어야 되고 팬 청소 3년에 한 번은 해야 되고 고무 패킹 청소는 수시로 한다. 저만 해도 냉장고 사놓고 잘 안 하는 것 같다는 생각이 드네요. 항목을 보니까. 네. 아니 뭐 위에 거 두 개 80%뭐 이런 거는 할 수 있는데 네. 청소를 글쎄 저는 팬 청소 한 거를 결혼 생활 13년만 한 번도 본 적이 없어요. 하시는 분 있을까요? 팬 청소랑 고무 패킹 청소. 저거 사실 아니 너무 근데 힘든 것 사모님이 같아요. 하셨는데 우리 예. 김 변호사가 몰랐을 수가 있겠다. 아, 그럴 수 있겠네. 사실 여성들도 좀 잘 모르고 있는 부분인 것 같은데, 네. 오래 쓰는 게 돈 버는 방법이란 거 주부님들 기억해 주셨으면 좋겠습니다. 네.